రే రాజు, రాజు అత్త, రాజుగాడు ఉన్నాడా? రే చింటూ, టీచర్ ఈరోజు నేను వదిలిపెట్టి మీ మామ రాలేదారా? లేదు టీచర్, నేనే వచ్చిన. శిరీష వీడితో మాట్లాడాలంట. రేపు మ్యాథ్స్ ఎగ్జామ్ రాజు, నాకు మస్తు భయం అవుతుంది. భయం ఎందుకు? a+b² ఫార్ములా ఒక్కటి చూసుకురా, మిగతాదంతా నేను చూపిస్తా. మీ క్లాస్ టీచర్ ఎవర్రా? శిరీష టీచర్. ఏమో చెప్పనీకి ఎప్పటి నుంచో మస్తు ట్రై చేస్తున్నట్టును. నీకు అర్థమైంది కదా? నాకేం అర్థం కాలే, మళ్ళీ ఫస్ట్ కా నుంచి చెప్పు. ఈసారి నేను జాబ్ కొడుతున్నా మామ. వినవాళ్లే, కొంచెం గట్టిగా చెప్పు. ఈసారి జాబ్ కొడుతున్నా మామ. ఇగో, ఇది నీ డైలీ టైం టేబుల్. జనరల్గా గ్రూప్స్కి ప్రిపేర్ అయ్యే వాళ్ళు మినిమం 6 hours చదువుతారు. నువ్వు మాత్రం 8 hours చదివి మెరిట్కి ట్రై చేస్తే ఖచ్చితంగా పాస్ అవుతావు. నువ్వు జాబ్ కొడుతున్నావురా ఈసారి. అరే నీకు రాకపోతే ఇంకెవరికి వస్తుందిరా జాబు? రే నువ్వు ఖచ్చితంగా జాబ్ కొడుతున్నావురా, అంతే. ఏంటి రొమాంటిక్ మూడా? ఇప్పటి నుంచి నీకు జాబ్ వచ్చే వరకు నో రొమాంటిక్. రే ఇన్నిసార్లు రాంది, ఈసారి మాత్రం ఎట్లొస్తుంది అంటారా? మా బాపు ఇంకో 2 బర్రెలు కొంటా అంటుండ్రా. సర్ది కట్టుకుని నాతో ఈసారి నోటిఫికేషన్లా జాబ్ పక్కా కొడతా చూడు, లేకపోతే నా పేరు మార్చుకుంటా. మనిషి అన్న తర్వాత ఏదో ఒక ఉద్యోగం ఉండాలి కదా. నిన్నెవరో చాతబడి చేసినట్టున్నారా? ఎన్నిసార్లు రాంది, ఈసారి ఖచ్చితంగా వస్తుందని ఎట్లా చెప్పగలుగుతావురా? నువ్వు జాబ్ కొడుతున్నావు, పెళ్లి చేసుకుంటున్నావు, మనం మళ్ళా భారత్లా ఇట్లానే లాగుతుంది. కానీ ఈసారి రాకపోతే ఇంకంతేరా, ఊళ్ళో తలెత్తుకోలేను.